ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މީ ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ 2022 HCA 138 ނަންބަރު ގަޒިއްޔާ. މި މައްސަލަޔަކީ ސިވިލް ކޯޓުގެ ނަންބަރު 2 CVC A 2022 ރަޖިސްޓްރާގެ ނިންމުން އަލުން ބަލާ ނިންމި ގޮތް އިސްތިއުނާފް ކުރެއްވުމުގެ ގޮތުން ހުށަހަޅުއްވާފައިވާ މައްސަލައެއް. މި މައްސަލާގަ އިސްތިއުނާފް ކުރައްވާ ފަރާތެއްގެ ގޮތުގަ މިއޮތީ މާފަންނު ޕޮޕީ އަބްދުﷲ ޝަފީޢު މަޙްމޫދު. މި މައްސަލާގެ ބެންޗްގެ ރިޔާސަތުގަ މިއިނީ އަޅުގަނޑު ދީބާނާޒް ފަހުމީ. އަޅުގަނޑާ އެކު ބެންޗްގަ މި ދެން ތިއްބެވި ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު ޙުސެން ޝަހީދު އަދި ފަނޑިޔާރު ޙުޒޭފާ މުޙައްމަދު. މި މައްސަލާގެ އަޑުއެހުން އަޅުގަނޑުމެން މި ގެންދަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ހުރިހާ ބޭފުޅުން ވެސް ހާޒިރު. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ހާޒިރުވެ ވަޑައިގަންނަވައިގެން އިސްތިއުނާފް ރައްދުވާ ފަރާތެއް މި މައްސަލަޔަކު ނެތް. އަޅުގަނޑުމެން މި މައްސަލާގަ އެންމެ ފުރަތަމަ މި މައްސަލަ ރަޖިސްޓްރީ ކުރެވިފަ މިއޮތީ 22 އޮގަސްޓް 2022ގަ. އެއަށް ފަހު ބެންޗަށް ބަދަލު އައިސްފަ ވަނީ ކުރިން ބެންޗުގެ ހިމެނިވަޑައިގެންނެވި ފަނޑިޔާރު ހާތިފް ހިލްމީ ރިޓަޔަރ ކުރެއްވުމަށް ފަހު އަލުން ބެންޗު އެކުލަވާލައިފަ ވަނީ 22 ނޮވެމްބަރު 2022ގަ. އެހެންވީމަ ހަމަ މައުލޫމާތަށްޓަކާ މި ވާހަކަ ދަންނަވާލީ. މިއަދަކީ 30 ޖަނަވަރީ 2023. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ތައާރަފްވެ ވަޑައިގަންނަވާފަ އިސްތިއުނާފް ފޯމް ހުށައެޅުއްވުމަށް ފުރުސަތު އަރުވަން. އަދި އެދިވަޑައިގަންނަވާ ގޮތެއް ވެސް ހުށައެޅުމަށް ފުރުސަތު އަރުވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ނަމަކީ ޙަސަން މާ ޝަރީފް. އަޅުގަނޑު ހާޒިރުވެ މި ހުރީ އިސްތިއުނާފް ކުރައްވާ ފަރާތް އަބްދުﷲ ޝަފީޢު މަޙްމޫދުގެ ބަދަލުގެ ހައިސިއްޔަތުން. މި މައްސަލަ، ސިވިލް ކޯޓުންގެ ނިންމުން އަޅުގަނޑުމެން އިސްތިއުނާފް ކުރުމަށް މައިގަނޑު ހަތަރު ނުކުތާއެއް ހުށަހަޅާފަ ވާނެ. ދެން ކުރީ ބައިގަ އަޅުގަނޑު ދަންނަވާލާނަން އަޅުގަނޑުމެން އިސްތިއުނާފް ހުށަހެޅި އިރު އަމަލު ކުރަމުން ދިޔަ ބައެއް ގާނޫނީ އުސޫލުތަކަށް ބަދަލު އައިސްފައިވާކަން ފާހަގަކުރަން. އަޅުގަނޑު އެހެން ފުރަތަމަ ފޯމްގަ އޮތް ނުކުތާތައް ހުށަހަޅާލާފަ ފަހުން އެ ބަދަލުތައް ކާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާލާނަން. ޝުކުރިއްޔާ. އާދެ، ކުރިއަށް ގެންގޮސްދެއްވާ. އާދެ، ފުރަތަމަ ނުކުތާއަކީ ސިވިލް ކޯޓުގެ ނަންބަރު 02 CVC A 2022 ރަޖިސްޓްރާގެ ނިންމުން އަލުން ބަލާ ނިންމުމުގައި ނިންމަވާފަވަނީ، އަދި އެ ނިންމުމުގެ ދަށުން ސިވިލް ކޯޓުގެ ރަޖިސްޓްރާގެ ނިންމުމަށް ތާއީދު ކުރައްވާފަވަނީ ގާނޫނު ނަންބަރު 22/2020، ގާނޫނު ނަންބަރު 2008، މާފުކުރާތި، 2/2008 ވަޒީފާއާ ބެހޭ ގާނޫނުގެ ހަވަނަ އިސްލާހު ރަޖުޢީކޮށް ތަތުބީޤުކޮށް، ރަޖުޢީކޮށް ގާނޫނު ތަތުބީޤު ނުކުރުމާ ގުޅޭ ގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2014 SCA 41، އެއީ މޫސާ ނަސީރު ވާސަސް މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ، އަދި ނަންބަރު 2020 SCA 97 މުޙައްމަދު ޞަބާޙް ވާސަސް އައިޝަތު ނަފީސާ ގަޒިއްޔާތަކުގަ ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ ޚިލާފު ކަމުގަ ވާތީ، އެއީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރީ ގާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާގެ ރާޔާ ޚިލާފު ނިންމުމެއް ކަމުގަ ދެކި އަޅުގަނޑުމެން ހުށަހެޅި ފުރަތަމަ ނުކުތާ. ދެވަނަ ނުކުތާއަކީ ސިވިލް ކޯޓުގެ ނަންބަރު، އަޅުގަނޑު ދެން އަލުން އެ ނަންބަރުތައް ތަކުރާރު ނުކުރާނަން. ސިވިލް ކޯޓުގެ ނިންމެވުން އަދި އެ ނިންމެވުމުގެ ދަށުން ސިވިލް ކޯޓު ރަޖިސްޓްރާގެ ނިންމުމަށް ތާއީދު ކުރެއްވުމުގަ ގާނޫނު ނަންބަރު 22/2020، ގާނޫނު ނަންބަރު މާފުކުރާތި، ގާނޫނު ނަންބަރު 2/2008 ވަޒީފާއާ ބެހޭ ގާނޫނު ހަވަނަ އިސްލާހު ރަޖުޢީކޮށް ތަތުބީޤު ކުރައްވާފައިވާތީ، މިއީ ގާނޫނު ނަންބަރު 4/2011 މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރުމުގެ ގާނޫނުގެ 12 ވަނަ މާއްދާގެ ބާ ގަ ބަޔާންކޮށްފައިވާ ރަޖުޢީކޮށް ގާނޫނު ތަތުބީޤު ނުކުރުމަށް ބުނާ އާންމު ހަމަޔާ ޚިލާފު ނިންމުމެއް ކަމުގަ ވުން. ތިންވަނަ އިސްތިއުނާފީ ނުކުތާއަކީ ސިވިލް ކޯޓުގެ ނިންމުން އަދި އެ ނިންމުމުގެ ދަށުން ސިވިލް ކޯޓު ރަޖިސްޓްރާގެ ނިންމުމަށް ތާއީދު ކުރެވުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ، އިސްތިއުނާފް ކުރާ ފަރާތް ވަޒީފާއިން ވަކިކުރުމުގެ މައްސަލަ ތަޢުނު ކުރުމުގެ ހައްގު އިސްތިއުނާފް ކުރާ ފަރާތަށް މުޅިން ގެއްލިގެން ދިއުން ކަމުގަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ގަބޫލުކުރެވޭތީ، އެ ނިންމުމަކީ ގާނޫނު ނަންބަރު 4/2011 މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރުމުގެ ގާނޫނުގެ 12 ވަނަ މާއްދާގެ ނޫނުގަ ބަޔާންކޮށްފައިވާ ލިބިދީފައިވާ ހައްގެއް މުޅިން ނިގުޅައިގަތުމަކީ ގާނޫނަކުން ކުރާނެ ކަމެއް ނޫން ކަމަށް ބެލުމުގެ ހަމަޔާ ޚިލާފު ނިންމުމެއް ކަމަށް ފާހަގަކޮށް ހުށަހަޅާ ތިންވަނަ ނުކުތާ. އެންމެ ފަހު ނުކުތާއަކަށް އަޅުމެން ހުށަހަޅަނީ ސިވިލް ކޯޓުގެ ނިންމުން އަދި އެ ނިންމުމުގެ ދަށުން ސިވިލް ކޯޓު ރަޖިސްޓްރާރ ނިންމުން ތާއީދު ކުރައްވާފަ ވަނީ 22/2020 ގާނޫނު ނަންބަރު 2/2008 ވަޒީފާ ބެހޭ ގާނޫނު ހަވަނަ އިސްލާހުގެ ކުރިން ހިންގުމުގެ އިސް މަގާމުތަކުގައި ތިބި މުވައްޒަފުން ވަޒީފާއިން ވަކިކުރާ މައްސަލަތައް ސިވިލް ކޯޓަށް ބެލުމުގެ އިހްތިސާސް އޮތް ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މީގެ ކުރިން ނިންމަވާފައިވާ 2020 HCA 307 ގަޒިއްޔާ އެ އަޙްމަދު ޒަކީ ހުށަހެޅި މައްސަލައެއް. އެ ގަޒިއްޔާގަ ނިންމަވާފައިވާ ނިންމުމާ ކަނޑައެޅިގެން ހިލާފު ކަމަށް، ހިލާފު ނިންމުމެއް ކަމަށް ވާތީވެ، އެއީ ވެސް ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާގެ ރާޔާ ހިލާފު ނިންމުމެއް ކަމުގަ ދެކި އަޅުމެން ހުށަހެޅި ނުކުތާ. ދެން މި ނުކުތާތަކުގެ ތަފްސީލަށް ދެން އަޅުން މާ ބޮޑަށް ތަފްސީލަކަށް ނުދާނަން، އިއްޒަތްތެރި ފަނޑިޔާރުން ޚުލާސާކޮށް ވިދާޅުވެލަދެއްވަނިކޮށް އެންމެ ރަނގަޅު އިނގޭތޯ ހަމަ. މި ފުރަތަމަ ދެ ނުކުތާގަ މި އެ ނުކުތާތައް ފޯކަސް ކޮށްފަ މި އިންނަނީ ރަޖުއީކޮށް ގާނޫނު ކުރިން ހިނގާފަވާ ހާދިސާގެ މައްޗަށް ފަހުން އަމަލުކުރަން ފެށި ގާނޫނެއް ނުހިނގުމުގެ އާއްމު މަބްދައުއާ ގުޅޭ ގޮތުން. ދެން ފުރަތަމަ ނުކުތާގަ އަޅުމެން ފާހަގަކޮށްފަވާނީ، އަޅުމެން އޭރު މި އިސްތިއުނާފް ކުރުމަށް ހުށަހެޅިއިރު، ދިރާސާ ކުރިއިރު، އޭރު އަޅުމެންނަށް ފާހަގަކުރެވުނު ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2014 CA 41 އަދި 2020 CA 97. އެ ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފަ ވަނީ އެގޮތަށް ރަޖުއީކޮށް ގާނޫނު ތަތުބީގު ނުކުރެވޭނެ ކަމަށް. އެހެންވީމަ، ދެން އޭގެ އިތުރުން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ވަޒީފާ ބެހޭ ގާނޫނަށް ގެނެވުނު ހަވަނަ އިސްލާހުގަ އެ އިސްލާހަކީ ރަޖުއީކޮށް ތަތުބީގު ކުރެވޭނެ އިސްލާހެއް ކަމުގަ ބަޔާންކޮށްފަކާ ނުވޭ. އެހެންވީމަ، އަޅުމެން ގަބޫލުކުރަނީ މި ސިވިލް ކޯޓުގެ ނިންމެވުމުގެ ނަތީޖާއަކީ ވަޒީފާ ބެހޭ ގާނޫނުގެ ހަވަނަ އިސްލާހު އެ ތަތުބީގު ކުރައްވާފަ ވަނީ ކުރިން ހިނގާފަވާ ކަމަކަށް ރަޖުއީކޮށް ކަމަށް ވާތީވެ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 43 ވަނަ ރާޔާ ޚިލާފަށް ކަމަށް ފެންނާތީވެ. އަޅުމެން އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މި މައްސަލާގެ ބެކްގްރައުންޑެއް ދާކަމަށް ވަންޏާމު، މި ޢަބްދުﷲ ޝަފީޢު މަޙްމޫދު ވަޒީފާއިން، ފިއުލް ސަޕްލައިސް މޯލްޑިވްސްގެ ވަޒީފާއިން ވަކިކޮށްފަ ވަނީ 24 ޖުލައި 2018ގަ. އެއީ މި ހަވަނަ އިސްލާހަށް، ވަޒީފާ ބެހޭ ގާނޫނަށް ހަވަނަ އިސްލާހު ގެނައުމުގެ 2 އަހަރު ކުރިން ހިނގި ހާދިސާއެއް. ދެން ހަމަ އިއްޒަތްތެރި ފަނޑިޔާރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން އަޅުމެން ފުރަތަމަ އެ ވަޒީފާއިން ވަކިކުރުން މައްސަލަ ހުށަހެޅީ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްއަށް އެ އޮކްޓޯބަރ 2018ގަ. އެހެން އެ ޓްރައިބިއުނަލުން ނިންމެވީ އިސް މަގާމެއް އަދާކުރައްވަމުން ގެންދާ ބޭފުޅެއް ކަމަށް ވާތީވެ، މި އިހްތިސޯސް އެ ޓްރައިބިއުނަލަށް ނެތްކަމަށް. މީ 2018ގެ ވާހަކަ މި ދައްކަނީ. ދެން އަޅުމެން އޭގެ ފަހުން ނޮވެމްބަރ 2018ގަ ފުރަތަމަ ފަހަރަށް ސިވިލް ކޯޓަށް މައްސަލަ ހުށަހަޅާފަ ވާނެ. އެހެންނަމަވެސް އެ މައްސަލަ މައުޟޫޢީ ގޮތަކުން ނިންމާފަ ނެތް. އިދާރީ ގޮތުން ފޯމް ކެންސަލް ކުރައްވާފަ އެ މައްސަލަ ނިމިގެން ދިޔައީ. އެހެންވީމަ، އެއީ ބެކްގްރައުންޑަކީ. މި ހުރިހާ ކަމެއް ހިނގާފަ ވަނީ ވަޒީފާ ބެހޭ ގާނޫނަށް ހަވަނަ އިސްލާހަށް ގެނައުމުގެ ކުރީ. އެހެންވީމަ އެ ނުކުތާތައް މުހިއްމު ކަމަށް ކަމަށް ވާތީ ފާހަގަކޮށްލަން. ދެން އޭގެ ފަހުން، އަނެއް، މި އަޅުމެން ސިވިލް ކޯޓަށް މައްސަލަ ދައުވާ ފުރިހަމަ ކުރުމަށްޓަކާ އަދި ކުރިން ނުލިބިފަ ހުރި ބައެއް ކިތާބީ ހެކި ފުރިހަމަ ކުރުމަށްޓަކާ ވަގުތުކޮޅެއް ނެގި ފަހުން ސިވިލް ކޯޓަށް ހުށަހަޅަން. އެހެން އެގޮތުން މިހާރު އަޅުމެން ހައިކޯޓުގެ އިސްތިއުނާފުގަ މި ނިންމުން އިސްތިއުނާފުކޮށްފަ މި ބިނާކޮށްފަ ވަނީ އަލުން ސިވިލް ކޯޓަށް 21 ޖެނުއަރީ 2021ގަ އަޅުމެން ހުށަހެޅި މައްސަލަ. އެ ހުށަހެޅުމުން ސިވިލް ކޯޓުން ނިންމެވި އިހްތިސާސެއް ނެތްކަމަށް. އެހެންވީމަ އެ ބެކްގްރައުންޑް އަޅުމެން 2021ތޯ، 2022ތޯ؟ 2021. އެއީ ހުށައެޅި މި ހަވަނަ އިސްލާހަށް އަމަލުކުރުމަށް ފަހު، ފެށުމަށް ފަހު. ދެން އަޅުގަނޑު ނުކުތާތަކުގެ ތަފްސީލަށް ދާކަމަށް ވާނަމަ މި ރެޓްރޮސްޕެކްޓިވްކޮށް އެޕްލައި ކުރުމާ ގުޅޭގޮތުން ގާނޫނު މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރާ ގާނޫނުގެ 12 ވަނަ މާއްދާގެ ބާޔާ ހިލާފު ކަމަށް ފާހަގަކުރާ ނުކުތާ ދެވަނަ ކަމުގައި އޮތީ. އެހެންނަމަވެސް ހަމަ އެ ނުކުތާއެއް ވާތީ އަޅުގަނޑު ދެން އިތުރަށް ތަފްސީލް ނުކުރާނަން. ތިންވަނަ ނުކުތާގަ އަޅުމެން ބަޔާންކޮށްފަ ވާނީ، ގާނޫނު އެކުލަވާލުމަކީ ނުވަތަ ގާނޫނަށް ގެނެވޭ އިސްލާހަކީ އެއްވެސް ފަރާތަކަށް ލިބިދީފައިވާ ހައްގެއް މުޅިން ނެތިކޮށްލުމަށް ނުވަތަ އެއީ ގާނޫނަކުން، ގާނޫނުގެ ނިޔަތެއް ނޫން ކަމަށް ގަބޫލުކުރާ، އަނެއް ގަބޫލުކުރަން ވާނެ ކަމަށް މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރުމުގެ ގާނޫނު 12 ވަނަ މާއްދާގެ ނޫނުގަ ބަޔާންކޮށްފައިވާ ހަމަ. އެހެންވީމަ މި ސިވިލް ކޯޓުން މި ނިންމެވި ނިންމުމުގެ ސަބަބުން އަޅުމެންނަށް ގަބޫލުކުރެވެނީ އެ ހައްގު އިތުރު ފުރުސަތެއް މި މައްސަލަ ހުށަހެޅުމަށް ލިބި ނުދޭ ކަމަށް ވަންޏާމު އެ ހައްގު އެއްކޮށް ގެއްލިގެން ދާނެ ކަމަށް. އެހެންވީމަ އެ ގޮތުގެ މަތިން ގަބޫލުކުރެވޭތީ އަޅުމެން މި ހުށަހަޅަނީ މާނަކުރުމުގެ ހަމަތައް ބަޔާންކުރުމުގެ ގާނޫނު 12 ވަނަ މާއްދާގެ ނޫނުގަ އެ ބުނާ ހަމަޔާ ވެސް ހިލާފު ނިންމުމެއް ކަމަށް ސިވިލް ކޯޓުން ނިންމަވާފަވަނީ. ދެން ހަތަރުވަނަ ނުކުތާގަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ އޭރު ސިވިލް ކޯޓުން މައްސަލަ ނިންމެވި އިރު، އެ އިހްތިސޯސް ނެތްކަމަށް ނިންމެވި އިރު، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އަޅުމެން ދިރާސާ ކުރުމުގެ ތެރޭގަ، ހައިކޯޓުގެ ނިންމުންތަކުގެ ތެރޭގަ އަޅުމެންނަށް ފާހަގަކުރެވުނީ 2020 HCA 307 އަޙްމަދު ޒަކީ ގަޒިއްޔާގަ ހަމަ ވަކި އުސޫލެއް ކަނޑައަޅުއްވާފަ ވާކަމަށް. އެ ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފަ ވަނީ ވަޒީފާއާ ބެހޭ ގާނޫނުގެ ހަވަނަ އިސްލާހުގެ ކުރިން ހިންގުމުގެ އިސް މަގާމުގަ ތިބި މުވައްޒަފުން ވަޒީފާއިން ވަކިކުރާ މައްސަލަތައް ސިވިލް ކޯޓަށް ބެލުމުގެ އިހްތިސޯސް އޮންނާނެ ކަމަށް. އެ މައްސަލަ އަޅުން ހަނދާންވާ ގޮތުން އަޣްލަބިއްޔަތު ހުކުމް ކުރައްވާފަވަނީ. ދެން އޭރު އަޅުމެން ހުށައެޅިއިރު އެ ނިންމުމަކީ ސުޕްރީމް ކޯޓުން ބަދަލުކޮށްފަވާ ނުވަތަ ބާތިލްކޮށްފަވާ ނިންމުމަކަށް އެނގޭކަށް ނެތް. އެހެންވީމަ އަޅުމެން ގަބޫލުކުރަނީ އޭރު ސިވިލް ކޯޓުން އޭރު މި މައްސަލާގެ ގޮތެއް ކަނޑައެޅުއްވި އިރު އެއަށް އަމަލު ކުރުމަށް ލާޒިމް ކަމަށް. އެއީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 43 ވަނަ މާއްދާގެ ރާގެ ދަށުން. ދެން އޭގެ ތަފްސީލްތައް ކީއްވެގެންކަން އަޅުން ފޯމުގަ ބަޔާންކޮށްފަ ވާނެ. އެހެންވީމަ އަޅުން އިތުރަށް އެ ތަފްސީލަކަށް ނުދާނަން. އަޅުމެން އެދޭ، އިސްތިއުނާފް ކުރާ އެދޭ ގޮތް ދަންނަވާލުމުގެ ކުރިން، އަޅުން ކުރިން އިޝާރާތް ކުރިން، މި މައްސަލަ އިސްތިއުނާފު ހުށައެޅުނު ފަހުން ސުޕްރީމް ކޯޓުން މި ފުރަތަމަ މިހާރު ފޯމުގަ އޮތީ އެދޭ ގޮތަކީ ކޮބާކަން ވިދާޅުވެ ލައްވާފަ ދެން މި ފަހުގެ ގަޒިއްޔާތަކާ ގުޅޭގޮތުން ވާހަކަތައް ވިދާޅުވެލަދެއްވާ. އާދެ، އަޅުމެން ފޯމް ހުށައެޅިއިރު އިސްތިއުނާފް ކުރާ ފަރާތުން އެދޭ ގޮތެއް ކަމުގަ ބަޔާންކޮށްފަވާނީ، ފޯމުގަ ބަޔާންކޮށްފަވާ ސަބަބުތަކަށްޓަކާ ސިވިލް ކޯޓުގެ ނަންބަރު 02/CVCA 2022 ރަޖިސްޓްރާގެ ނިންމުން އަލުން ބަލާ ނިންމި ގޮތް ނިންމެވުން ބާތިލްކޮށްދެއްވާ، އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށައެޅި މައްސަލައަކީ ސިވިލް ކޯޓުން ބެލުމުގެ އިހްތިސޯސް އޮތް މައްސަލައެއް ކަމަށް، މައްސަލަ ކުރިއަށް ގެންދެވޭނެ ކަމުގަ ކަނޑައަޅުއްވާ ދެއްވާ އަދުލުވެރި ނިންމުމެއް ނިންމާ ދެއްވުމަށް. ދެން އަޅުމެންނަށް މިހާރު މި ފާހަގަކުރެވެނީ ސުޕްރީމް ކޯޓު، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓު 16 ނޮވެމްބަރު 2022ގަ އެބައޮތް ނިންމަވާފަ 2021 SCA 108 ގަޒިއްޔާ. އެ ގަޒިއްޔާ އިސްތިއުނާފް ކުރުވި ފަރާތަކީ އަޙްމަދު މާޖިދު، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނާ ދެކޮޅަށް މައްސަލަ ރައްދުވާ ގޮތަށް ހުށަހެޅުއްވި މައްސަލައެއް. އެ މައްސަލާގަ މައިގަނޑު ގޮތެއްގަ މީގެ ކުރިން ސުޕްރީމް ކޯޓުން ގެންގުޅުއްވި އުސޫލުތައް ރެޓްރޮސްޕެކްޓިވްކޮށް މި ގާނޫނު ތަތްބީޤު ކުރުމާ ގުޅޭ ގޮތުން ވަކި ހަމަތަކެއް، އުސޫލުތަކެއް ގާއިމް ކުރައްވާފަވޭ. އެއީ، ގާނޫނުތައް އަނެއް އެޕްލައި ކުރުމުގަ ސަބްޖެކްޓް މެޓާއާ ޕްރޮސީޖަރަލް މެޓާސް ތަފާތުވާނެ ކަމަށް. އެހެންވީމަ، މައިގަނޑު ގޮތެއްގަ ސުޕްރީމް ކޯޓުން ކަނޑައަޅުއްވާފަ ވަނީ ނޮވެމްބަރު 2022ގަ ޕްރޮސީޖަރަލް ކަންތައްތަކުގަ ރަޖުއީކޮށް އެޕްލައި ކުރެވިދާނެ ކަމަށް. އަދި މި މައްސަލައަކީ ހަމަ އަޅުމެން މި އިސްތިއުނާފު ހުށަހެޅި ޢަބްދުﷲ ޝަފީޢު މަޙްމޫދު ހަމަ އެއް ސިޗުއޭޝަނެއް ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ. އެހެންވީމަ ސުޕްރީމް ކޯޓުން ވިދާޅުވެފަ ވަނީ މި ހަވަނަ ވަޒީފާ ބެހޭ ގާނޫނު ހަވަނަ އިސްލާހު ގެނައުމަށް ފަހު ކުރިން ފުރުސަތު ނެތް މީހުން ވެސް އެ 3 މަސް ދުވަހުގެ ތެރޭގަ، އެ ވަޒީފާ ހަވަނަ އިސްލާހަށް އަމަލުކުރަން ފަށާތާ 3 މަސް ދުވަހުގެ ތެރޭގަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލަށް މައްސަލަ ހުށަހެޅުމުން ވަޒީފާ ޓްރައިބިއުނަލް މައްސަލަ ބަލަން ޖެހޭނެ ކަމަށް. އެހެންނަމަވެސް، މީގަ ދެން އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުމެންނަށް އެ ފުރުސަތެއް ލިބިފަކާ ނުވޭ. މި މައްސަލަ، މި އުސޫލު ސުޕްރީމް ކޯޓުން ގާއިމް ކުރައްވާފަ ވަނީ، އަޅުމެން ސިވިލް ކޯޓަށް މައްސަލަ ހުށަހެޅި ފަހުން، އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް މި އިސްތިއުނާފު ވެސް ހުށަހެޅި ފަހުން. އެހެންވީމަ، ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގެ މިދެންނެވި ގަޒިއްޔާގެ އުސޫލު އަޅުމެން މުވައްކިލަށް މި ޢަބްދުﷲ މަޙްމޫދު ޝަފީޢުއަށް އެޕްލައި ކުރާ ކަމަށް ވަންޏާމުން، ސިވިލް ކޯޓަށް އަލުން މައްސަލަ ހުށަހެޅި އިރު، އެ 3 މަސް ދުވަސް ފާއިތުވި ފަހުން މައްސަލަ ހުށަހެޅިފަ ވަނީ. އެހެން ނަމަވެސް އަޅުމެން ގަބޫލު ކުރަނީ، ސިވިލް ކޯޓު އަޅުމެން އިސްތިއުނާފަށް ހުށަހެޅި ސިވިލް ކޯޓުގެ ނިންމުން ގޯހޭ، އެ ގޯސް ވަނީ އޭރު އަމަލު ކުރަމުން ދިޔަ ގާނޫނު އުސޫލުތަކާ ހިލާފަށް ނިންމަވާފައިވާތީ. އެހެންވީމަ، އަޅުމެން އިސްތިއުނާފު ހުށަހެޅި އިރު ގާނޫނީ އުސޫލުތައް އަޅުމެން އިސްތިއުނާފު ފޯމުގަ ބަޔާންކޮށްފަވާނެ. އެހެންވީމަ، އަޅުމެން އެދިފައިވާ ގޮތަށް ވެސް އަޅުމެން ގަބޫލު ކުރެވެނީ އޭރު އޮތް ގޮތުން ސިވިލް ކޯޓު މައްސަލަ ބެލުމުގެ އިހްތިސޯސް އޮންނާނެ ކަމަށް. އެހެން ނަމަވެސް، 16 ނޮވެމްބަރު 2022ގަ ސުޕްރީމް ކޯޓުން އަލަށް މިފަދަ މައްސަލަތަކަށް އަނެއް ސާފުކޮށް ގޮތެއް ކަނޑައަޅުއްވާފަ މި އޮންނަނީ. އެހެންވީމަ އަޅުމެން އެދޭ ގޮތުގަ ފޯމުގަ ބަޔާންކޮށްފަ މި އޮންނަނީ ސިވިލް ކޯޓުގެ ނިންމުން ބާތިލްކޮށް، ސިވިލް ކޯޓަށް މައްސަލައަކީ ސިވިލް ކޯޓުން ބެލުމުގެ އިހްތިސޯސް އޮތް މައްސަލައެއް ކަމަށް ކަނޑައަޅުއްވާ ކުރިއަށް ގެންދެވޭ ގޮތަށް. އަޅުމެން އެދޭ ގޮތް އިސްލާހުކޮށްލަން ބޭނުންވަނީ މިހާރު ސުޕްރީމް ކޯޓުން މިފަދަ މައްސަލަތަކުގަ ވަކި ގާނޫނީ އުސޫލެއް ކަނޑައަޅުއްވާފަ ވާތީވެ، ޢަބްދުﷲ ޝަފީޢު މަޙްމޫދަށް މި ވަޒީފާއިން ވަކިކުރުމުގެ މައްސަލަ ހުށަހެޅުމަށް، ޓްރައިބިއުނަލަށް ހުށަހެޅުމަށް އޮތް ފުރުސަތު ނުގެއްލޭ ގޮތަށް އިއްޒަތްތެރި ފަނޑިޔާރު މި މައްސަލާގަ އަދުލުވެރި ގޮތެއް ނިޔާއެއް ކަނޑައަޅުއްވައިދެއްވުމަށް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކުރުކޮށް މި ކަންތަކެއް ސާފުކޮށްލަން ބޭނުންވާތީ. އިނގޭތޯ؟ މިހާރު އެންމެ ފުރަތަމަ މައްސަލަ ތި ވިދާޅުވީ ވީޓީއާރަށް ހުށަހެޅުން. ދެއްތޯ؟ ވީޓީއާރަށް ހުށަހެޅިގެން ވީޓީއާރުގަ އޮއްވަ ދެއްތޯ ގާނޫނަށް މި އިސްލާހު ގެނެވުނީ؟ ނޯ. މި އަނެއް ގާނޫނަށް އިސްލާހު ގެނައުމުގެ 2 އަހަރު ކުރީގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލީ. އިނގޭތޯ؟ 2018، 26 ޖުލައި 2018ގަ މި ވަޒީފާއިން ވަކިކުރީ. ދެން އަޅުމެން ވަކިކުރުމާ އެއްކޮށް އަޅުމެން ހުށަހެޅިން. ދެން ވީޓީއާރުން ގޮތެއް ކަނޑައަޅުއްވާފަ ވަނީ 31 އޮކްޓޯބަރ 2018ގަ. ދެން އަޅުމެން އަނެއް އިއްޒަތްތެރި ފަނޑިޔާރުންނަށް ދަންނަވާލަން ކީއްވެގެންތޯ އަޅުމެންނަށް އޭރުވެސް އިނގޭ އިސް މަގާމްތަކުގަ އަދާކުރައްވާފަވާ ބޭފުޅުންގެ މައްސަލަތައް އާންމުގޮތެއްގަ އުސޫލީ ގޮތުން ސިވިލް ކޯޓުން ކަން ބަލަނީ. އެހެންނަމަވެސް އަޅުމެން އޭރު މައްސަލަ ލުމުގެ ކުރިން ދިރާސާ ކުރި އިރު ބައެއް އިސް މަގާމްތަކުގަ ތިއްބެވި މައްސަލަތައް، މި ބޭފުޅުންގެ މައްސަލަތައް ވީޓީއާރުން ވެސް ބައްލަވާފަ އޮތް. އެހެން އަޅުމެން އަޅުގަނޑު ހަމަ މި ވަރަށް މިހާރު އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ސާފު އިނގޭތޯ. އެހެންނަމަވެސް މީގެ ތާރީހުތަކާ އަދި ތި ވިދާޅުވި ބައެއްކަހަލަ ކަންކަމުގަ ހަމަ ކުޑަ ކަންތައްތަކެއް ސާފުކޮށްލަން ބޭނުން. މިހާރު 2018ގެ މައްސަލަ ވީޓީއާރަށް ވަދެ، 2018ގެ މައްސަލަ ދޭތެރޭ ގޮތެއް ނިމިފަ މިއޮތީ. ރަނގަޅަށްތޯ މިދަނީ ވީޓީއާރު؟ އިހްތިސޯސާ ގުޅޭ ގޮތުން. އިހްތިސޯސާ ގުޅޭ ގޮތުން ގޮތެއް ނިމުނީ. އެހެންވީމަ ދެން އޭގެ ފަހުން މި ސިވިލް ކޯޓަށް ހުށަހެޅުނީ؟ އަނެއް، ދެން އަޅުމެން މި ބުނަނީ، އަނެއް، އެންމެ ފުރަތަމަ ސިވިލް ކޯޓަށް ހުށަހެޅުނީ 15 ނޮވެމްބަރު 2018ގަ. 15 ނޮވެމްބަރު 2018. 2018ގަ. ދެން ސިވިލް ކޯޓުން ގޮތް ނިންމާފަ މިއޮތީ. އަޅުގަނޑު އެގްޒެކްޓް ތާރީހެއް މިވަގުތަކު ނެތް. މި އިޚްތިޞާޞްގެ އިޝޫ ފަހުން މި ގާނޫނަށް ގެނެވުނު މި އިސްލާހާ ގުޅިގެން މި އައީ ކޮން ތަނެއްގަ މައްސަލަ އޮއްވަތޯ؟ އަދި ސާފެއް ނުވޭ. އިޚްތިޞާޞް އިޝޫ ދެއްތޯ މިހާރު ބަލާނީ، މި އިޚްތިޞާޞް ލިބިގެން ވަނީ ވާގި އަނެއް ވަޒީފާ ބެހޭ ޓްރިބިއުނަލްތޯ މި ކަނޑައެޅުމުގަ މި ގާނޫނަށް މި ގެނައުނު އިސްލާހުގަ ވާގި އިސް މަގާމުގަ ތިއްބާ ބޭފުޅުންގެ މި ބެލުން ވެސް ހަމަޖެހެން އައީ މި މައްސަލަ ކޮން ތަނެއްގަ އޮއްވަތޯއޭ؟ އަނެއް އޭރު އަނެއް މި ޝަރުއީ މަރުހަލާގައި މައްސަލަ ހިނގަމަކުން ނުދޭ. ވަޒީފާ ބެހޭ ގާނޫނަށް ހަވަނަ އިސްލާހު އަމަލު ކުރަން ފެށިއިރަކު. އިނގޭތަ؟ އޭރު އެއްވެސް މަރުހަލާ، އަސްލު ސާފު. އޭރު އެއްވެސް ތަނެއްގަ ނެތް ދެއްތޯ؟ އާދެ، އާދެ. އެ އިސްލާހު އައިއިރުގަ. ދެން އޭގެ ފަހުން، އެ އިސްލާހަށް ފަހުގަ ކިހާ ދުވަހެއްގެ ފަހުންތޯ ޝަރުއީ މަރުހަލާއިން އެނބުރި މައްސަލަ މި ދިޔައީ؟ އަޅުން މިހާރު މި އަޅުން އިސްތިއުނާފް ކުރާ ސިވިލް ކޯޓު ނިންމުން. އޭރުގެ ވަގުތުކޮޅެކޭ ވިދާޅުވީމަ އަޅުން އެ ސާފު ނުވެގެން އަސްލު މި އުޅެނީ. އޭރުގެ ވިދާޅުވި ވަގުތުކޮޅެއް ނެގިޔޭ، އެހެން އެ ވަގުތުކޮޅަކީ ކޮބާކަން ސާފުކޮށްލަން. ވަގުތުކޮޅަކީ، އާދެ، ފުދޭވަރަކަށް ދިގު މުއްދަތެއް ނެގި، އަޅުމެން ދެވަނަ ފަހަރަށް ސިވިލް ކޯޓަށް މައްސަލަ ހުށަހަޅާފަ ވަނީ 21 ޖެނުއަރީ 2021ގަ. ދެން ހަވަނަ އިސްލާހަށް އަމަލުކުރަން ފެށީ ސެޕްޓެމްބަރ 2020ގަ އަޅުގަނޑު ހަނދާންވަނީ. އެހެންވީމަ، 3 މަސް ދުވަހު، އެއަށް އަމަލުކުރަން ފެށިތާ 3 މަސް ދުވަސް ފަހުން، 21 ޖެނުއަރީ 2021ގަ ސިވިލް ކޯޓަށް ދެވަނަ ފަހަރަށް މައްސަލަ ހުށަހެޅިފަވަނީ. މި އަނެއް ވިދާޅުވެއްޖެ ފުރަތަމަ ސިވިލް ކޯޓަށް ހުށަހެޅުނު މައްސަލަ އެ ނޮވެމްބަރު 2018ގެ އިދާރީ ގޮތުން ފޯމް ބާތިލް ކޮށްފަވާ ކަމުގަ. އެ ކޮބާތޯ ސަބަބަކީ؟ އެ މައްސަލަ ފުދޭވަރަކަށް މި ކޯޓުގަ ހިންގިވެސް ހިންގަވާފަ މި އިދާރީ ސަބަބަކީ މިދެންނެވީ، ސިވިލް ކޯޓުން އޭރު ވިދާޅުވީ، ޗިޓް ހަވާލުކުރައްވާފަ ދައުވާކުރާ ފަރާތުން ގަޑިއަށް ހާޒިރު ނުވެގެނޭ ބާތިލް ކުރެވުނީ. އެހެންވީމަ އޭގެ މާނަޔަކީ މައްސަލަ ރެޖިސްޓަރ ކުރެވުނު އަދި ޝަރީއަތް ވެސް ކުރިއަށް ދިޔަ. ޝަރީއަތް ކުރިއަށް ދިޔަ، އެހެންނަމަވެސް މައުޟޫޢީ ގޮތުން މައްސަލަޔާ ގޮތެއް ކަނޑައަޅުއްވާފަކާ ނުވޭ. އެ މައްސަލާގަ ގޮތެއް ނިންމާފަ ވަނީ ކޮން ތާރީހެއްގަތޯ؟ އާދެ، އެ ތާރީހު އަޅުމެން މި ވަގުތު ދަންނަވާލަން ދަތި، އެހެންނަމަވެސް އަޅުމެން އިދާރީ ގޮތުން ކޯޓަށް ހިއްސާކޮށްލެވިދާނެ މައުލޫމާތު. ގަޒިޔާ ނަންބަރާ އެއްކޮށް. އާދެ، އާދެ. ދެން ވިދާޅުވެއްޖެ މި ސިވިލް ކޯޓަށް ފަހުން މައްސަލަ ހުށައެޅުނީ 21 ޖަނުއަރީ 2021ގަ ކަމަށް. އިނގޭތޯ، އެ ފޯމްގެ މައްޗަށްތޯ ރެޖިސްޓްރާ ގޮތެއް ނިންމަވާފަ މި ވަނީ؟ އެ ފޯމް ހުށައެޅި ފަހުން އަޅުގަނޑަށް ހަނދާންވާ ގޮތުން، ސިވިލް ކޯޓުން އެ ދުވަސްކޮޅުގަ އާ އުސޫލުތަކަށް އަމަލު ކުރައްވަމުން ދާތީވެ، އާ ފޯމެއް އަނެއް އިންޓްރޮޑިއުސް ކުރައްވާފަ ވަނީ. އަޅުމެން ހުށައެޅިއިރު، އަމަލު ކުރަމުން ދިޔަ ފޯމު ހުށައެޅީ. އެހެންނަމަވެސް، ކޯޓުން ވަކި ދުވަސްކޮޅެއް ނަންގަވާ ވިދާޅުވި، އާ ގަވާއިދުގެ ދަށުން އާ ފޯމެޓުން ހުށައަޅަދޭށޭ. އެހެންމަ އެކަމަށް ދުވަސްކޮޅެއް ނެގި. އެހެންނަމަވެސް އަޅުމެން ސިވިލް ކޯޓަށް މައްސަލަ ހުށައެޅީ 21 ޖެނުއަރީ 2020ގަ. ދެން އެ ސިވިލް ކޯޓުގެ ރިކޯޑްތަކުން އަޅުމެންނަށް ގަބޫލުކުރެވެނީ އެ 30 ޖެނުއަރީ 2021 ކަމަށް ރަޖިސްޓްރީ ކުރުވާފަ. އާދެ، އެހެންވީމަ އަޅުގަނޑު އެ ސުވާލު މި ކުރީ އިނގޭތޯ، މި އިސްތިއުނާފް ހުށައެޅުއްވުމުން ވިދާޅުވެއްޖެ، ސިވިލް ކޯޓަށް މައްސަލަ ހުށައެޅުއްވީ 21 ޖެނުއަރީ 2021ގަ ކަމަށް. އެހެނަސް ރެޖިސްޓްރާގެ ނިންމުމަށް ބަލާއިރުގަ ފޯމް ހުށަހެޅި ތާރީހު ކަމަށް މިވަނީ 1 ފެބްރުއަރީ 2022. ފޯމްގަވާ ތާރީހަކީ 30 ޖެނުއަރީ 2022 ކަމަށް. އެހެންވީމަ ފޯމް ހުށައެޅުއްވި ތާރީހު އަޅު ޔަގީން ކޮށްލަން ބޭނުންވަނީ. އާދެ، އަޅުމެން ހުށަހެޅީ 21 ޖެނުއަރީގަ. ދެން ސިވިލް ކޯޓުން އިރުޝާދު ދެއްވީ އާ ފޯމަކުން ހުށަހަޅަން. އެހެން އޭގެ އެއް އަހަރު ފަހުންތޯ އިރުޝާދު ދެއްވީ؟ ނޯ، ނޯ، ނޯ. ސާފުކޮށްލާނެ އިނގޭތޯ. މާފް ކުރައްވާތި އިނގޭތޯ، 21 ޖެނުއަރީ 2022. އަޅުގަނޑުގެ ކުށެއް އެއީ. 21 ޖެނުއަރީ 2022ގަ ދެވަނަ ފަހަރަށް ސިވިލް ކޯޓަށް މައްސަލަ ހުށަހެޅުނީ. އަދިވެސް ތާރީހުގަ އިނގޭތޯ ބައެއް ސުވާލު އުފެދޭތީވެ އިނގޭތޯ. ތިބޭފުޅުން ރަޖިސްޓްރާގެ ނިންމުމާ އެކީގަ ހުށަހަޅުއްވާފައިވާ ފޯމުގަ ވަނީ 21 ޖެނުއަރީ 2021. ރަޖިސްޓްރާގެ ނިންމުމުގަ އޮތީ ފޯމުގަވާ ތާރީހަކީ 30 ޖަނަވަރީ 2022އޭ. ފޯމު ހުށަހެޅުނު ތާރީހަކީ 1 ފެބްރުއަރީ 2022އޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މި އިސްތިއުނާފާ އެކީގަ ހުށަހަޅުއްވާފަވާ ސިވިލް ކޯޓުގެ މައްސަލަ ހުށަހަޅުއްވާ ފޯމުގަ އޮތީ 21 ޖަނަވަރީ 2021. އާދެ، އެހެން އަޅުގަނޑުވެސް އެ ތާރީހަށް ބަލާފަ މި ދަންނަވާލީ. އަޅުގަނޑަށް ހީވަނީ ރަޖިސްޓްރާގެ ނިންމުމުގަ ބަޔާން ކުރައްވާފަ ހުރި ތާރީހުތަކުގަ އުޅޭ މައްސަލައެއްހެން ހީވަނީ. އަޅުގަނޑަށް އެކަމަކު ފުރުސަތު ދެއްވައިފި ނަމަ، އެކަން އިސްތިއުނާފް ކުރާ ފަރާތަށް ފެންނަ ގޮތެއް ސާފު ކުރުމަށްފަހު ކޯޓަށް ހުށަހެޅިދާނެ. އިއްޒަތްތެރި ފަނޑިޔާރުން ބޭނުންފުޅުވަނީ މި ސިވިލް ކޯޓަށް އަޅުމެން އަލަށް މައްސަލަ ހުށަހެޅީ ކޮން ތާރީހެއްގަތޯ، ރަޖިސްޓްރާގެ ނިންމުން ނިންމާފަ އޮތީ ކޮން ތާރީހެއްގަތޯ ދެއްތޯ؟ ތިބޭފުޅުންނަށް މައްސަލަ ހުށަހެޅުއްވުމުގެ ހައްގާ ގުޅުން ހުރި ކަމެއް އިނގޭތޯ މި މުއްދަތުތަކަކީ. އެހެންވީމަ އެ މުއްދަތުތައް ސާފުވުމަކީ ޝަރީއަތަށް ވެސް މުހިއްމު ކަމެއް. އަޅުގަނޑަށް އުސޫލެއްގެ ގޮތުން 21 ޖަނަވަރީ 2021ގަ ހުށަހެޅުއްވި ފޯމަކާ ދޭތެރޭގަ 2022އަކު އެއްގޮތެއް ނުނިންމަވާނެ ކަމަށް ގަބޫލު ކުރެވެނީ ބުއްދީގެ ހަމަތަކުން. އެހެންވީމަ، އެ ތާރީހުތައް ޔަގީން ކޮށްލަ ދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. ތިބޭފުޅުންގެ ފަރާތްޕުޅުން މިހާރު ދެން ތިއްބެވި ފަނޑިޔާރުން ވެސް އެ ސާފު ކުރެއްވި ފަދައިން، ތިބޭފުޅުންގެ ފަރާތްޕުޅުން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްއަށް ފުރަތަމަ މައްސަލަ ހުށަހެޅުނު ތާރީހު، އެއަށްފަހު ސިވިލް ކޯޓަށް މައްސަލަ ހުށަހެޅުއްވި ތާރީހު، އަދި ވަޒީފާއާ ބެހޭ ގާނޫނުގެ ހަވަނަ އިސްލާހަށް ފަހު މައްސަލައެއް ހުށަހެޅުއްވިފަވާ ކަމަށް ވާ ނަމަ، ހުށަހެޅިފަވާކަން ނުވަތަ ނޫންކަން، އަދި ކޮން ތަނަކަށްކަން ހުށަހެޅުއްވި މައްސަލައެއް އޮތިއްޔާ ވަނީ. ދެން މިހާރު މި ރަޖިސްޓްރާގެ ނިންމުން ނިންމެވުމުގެ މައްސަލަ ފޯމް ތިބޭފުޅުން ހުށަހަޅުއްވާފަ ވަނީ. މިހާރު ރަޖިސްޓްރާގެ ނިންމުމަކީ އެއީ 144 DRN 2022(4) ނަންބަރު ނިންމުން. އެ ނިންމުން ނިންމަވާފަ ވަނީ 8 ފެބްރުއަރީ 2022ގަ. އެހެންވީމަ މި ނިންމެވުމާ ގުޅުން ހުރި ފޯމު ހުށަހަޅުއްވާފަ ވަނީ ކޮން ތާރީހެއްގަކަން އެ މައުލޫމާތު ސާފުކޮށްލަ ދެއްވަން އިނގޭތޯ. އޭގެ އިތުރުން މިހާރު ހަވާލާ ދެއްވި އުސޫލު، ގާނޫނީ އުސޫލަށް ބަދަލުވާ ކަމަށް ވިދާޅުވެފަ ހަވާލާ ދެއްވާފަ ވަނީ 16 ނޮވެމްބަރު 2022ގެ އަޙްމަދު މާޖިދް ވަރސަސް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގަޒިއްޔާ. އޭގެ އިތުރުން މިހާރު އަދި އުސޫލު ކަނޑައެޅުމުގަ އިޙްސާން ޝަރީފްގެ ފަރާތުން ހުށަހެޅުއްވި އިސްތިއުނާފެއްގެ މައްސަލަ 21 ސެޕްޓެމްބަރު 2022ގަ ނިންމަވާފަވޭ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓްގެ 2021 SCA 97 ނަންބަރު ގަޒިއްޔާ. އަޙްމަދު މާޖިދްގެ ގަޒިއްޔާގަ ވެސް ހަވާލާ ދެއްވާފަވައޭ އިޙްސާން ޝަރީފްގެ ގަޒިއްޔާ އިނގޭތޯ. މި ދެ ގަޒިއްޔާ އެކުއެކީގަ ވިދާޅުވުމަށް ފަހު، އަޙްމަދު މާޖިދްގެ ގަޒިއްޔާގެ 23 ވަނަ ނުކުތާ އިނގޭތޯ ބައްލަވާލަ ދެއްވާފަ. 23 ވަނަ ނުކުތާގަ އަޙްމަދު މާޖިދަށް އެކީ އެއްފަހަރު ޓްރައިބިއުނަލަށް މައްސަލަ ހުށަހަޅުއްވާފަ، ސިވިލް ކޯޓަށް މައްސަލަ ހުށަހަޅުއްވާފަ، އަނެއްކާ އަނބުރާ ޓްރައިބިއުނަލަށް ހުށަހެޅުއްވުމުގަ އަޙްމަދު މާޖިދަށް 3 މަސް ދުވަހުގެ ތެރޭގަ މައްސަލަ ހުށަހަޅުއްވާފަ ވާތީވެ ފުރުސަތު ލިބިވަޑައިގަންނަވާ ކަހަލަ ވާހަކައެއް ބަޔާންކޮށްފަ އޮންނާތީ، މި 23 ވަނަ ނުކުތާ ތިބޭފުޅުން ތަރުޖަމާ ކުރައްވާ ގޮތެއް، އަދި 3 މަސް ދުވަސް ފާއިތުވުމަށް ފަހު ސިވިލް ކޯޓަށް މައްސަލައެއް ހުށަހެޅުއްވައިފި ނޫނިއްޔާ މި އިސްލާހަށް ފަހު މައްސަލައެއް ހުށަހެޅިފަ ވާ ކަމަށް ވާ ނަމަ، 3 މަސް ދުވަސް ފާއިތުވުމަށް ފަހު ހުށަހެޅިފަ ވާ ކަމަށް ވާ ނަމަ، އެފަދަ ފުރުސަތެއް ލިބިދޭން ޖެހޭ ގާނޫނީ ސަބަބެއް ވިދާޅުވެދެއްވާ. ސިވިލް ކޯޓަށްތޯ ޓްރައިބިއުނަލަށްތޯ؟ ކޮންމެ ތަނަކަށް ވިޔަސް ވެސް އިސްލާހަށް ފަހު ހުށައެޅެން ޖެހޭ ތަނަކީ، ހުށައެޅެން ޖެހޭނެ ތަނަކީ ޓްރައިބިއުނަލް ކަމަށް މިހާރު ގާއިމް ކުރެވިފައި އޮތް އުސޫލަކީ. އެކަމަކު ހުށަހަޅަން ޖެހޭ މުއްދަތެއްގެ ގޮތުގަ މިހާރު 23 ވަނަ ނުކްތާގަ މި އޮންނަ ގޮތުން ވެއްޖެއްޔާ 3 މަސް ދުވަހުގެ ތެރޭގަ ހުށައެޅުއްވުމާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާފަ ވަނީ. 3 މަސް ދުވަހަށްވުރެން ދިގު މުއްދަތެއް ލިބިވަޑައިގަންނަވަން ޖެހޭ ކަމަށް ގަބޫލުފުޅު ކުރައްވާ ނަމަ، އެ ގާނޫނީ ސަބަބެއް ވިދާޅުވެ ދެއްވާ. މި ބައްލަވާލައްވަން ބޭނުންފުޅު ވޭތޯ؟ އަދި އިތުރަށް މި އަޅުންމެން ދިރާސާ ކުރިން އިނގޭތޯ އިޙްސާން ޝަރީފް މައްސަލަ ވެސް އޭރު، މި މައްސަލާގަ ބޮޑަށް އަޅުމެންނާ ގުޅެނީ އަޙްމަދު މާޖިދު މައްސަލަ ކަމަށް ވާތީވެ އަޅުމެން. އެހެންނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރު ތި ފާހަގަކުރެއްވި ނުކުތާއާ ގުޅޭ ގޮތުން އަޅުމެން އިތުރަށް ދިރާސާ ކޮށްލަން ބޭނުންވޭ. އެ މުއްދަތާ ގުޅޭ ގޮތުން ދިރާސާ ކޮށްލާފަ، އެހެން އިތުރު ފުރުސަތެއް ދެއްވުމަށް އެދެން. އޭރުން އިތުރު ފަނޑިޔާރުން ސާފުކުރަން ބޭނުންވި ތާރީހުތަކާ އެއްކޮށް އެ ފުރުސަތު ދެއްވައިފި ނަމަ، އަޅުމެންނަށް ދެން އޮންނަ ޝަރީއަތު މަޖިލީހެއްގަ އެ ގާނޫނީ ސަބަބު ބަޔާންކުރަން ފަސޭހަވެގެންދާނެ. މި އަދި ހަމަ މި ސާފުކުރަން ބޭނުންވާ ތާރީހުތަކުގެ ތެރޭގަ ދެންމެ އަނެއް ރިޔާސަތުގެ ފަނޑިޔާރު އިޝާރާތް ކުރެއްވި ފަދައިން އެއަށް އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުންވޭ. މިހާރު މި ތަންތަނަށް ވީޓީއާރާ މި ސިވިލް ކޯޓާ މި ތަންތަނަށް މައްސަލަ ވެއްދުމަށް ފަހުގަ އެތަންތަނުން މައްސަލަ ނިމުނު ތާރީހުތަކާ އަދި އޭގެ އިތުރަށް މި މައްސަލައެއް ވެއްދުމަށް ފަހުގަ މިސާލަކަށް އިސްލާހަށް ފުރުސަތު ދެއްވި ކަމަށް ވަންޏާ، ފޯމް އިސްލާހު ކުރުމަށް ނޫނީ އެބާވަތުގެ ކަމަކަށް އިސްލާހަށް ފުރުސަތު ދެއްވި ކަމަށް ވަންޏާ ދެއްވި ތާރީހުތަކާ އަދި އެ އިސްލާހަށް ފަހުގަ ދެން ހުށައެޅުނު ތާރީހުތަކާ މައްސަލަ ނިމުނު ތާރީހުތަކާ މި ހުރިހާ އެއްޗެއް ވެސް ސާފުވާ ގޮތަށް އިނގޭތޯ؟ އަދި އެ ލިޔުންތަކާ އެއްކޮށް ހުށައަޅާނެ. އޭރުން އަޅުމެން ހަމައެކަނި ތާރީހުތަކަށް ޖެހުމުގެ ބަދަލުގަ އެ ކޮންމެ ކަމަކާ ގުޅޭ ލިޔުން އަޅުމެން ހުށައަޅާނަން. ހަމަ އެގޮތަށް އިނގޭތޯ ސިވިލް ކޯޓަށް މައްސަލަ ހުށައަޅުއްވާފަ، ސިވިލް ކޯޓުން މައްސަލަ ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް އިދާރީ ގޮތުން ކަނޑައަޅުއްވާފަ، އެ ނިންމެވި ނިންމެވުމުގެ ކޮޕީއެއް ނަމަވެސް އިނގޭތޯ، އެ ނިންމެވުމުގެ ކޮޕީއެއް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވައިފިއްޔާ ވަރަށް އަނެއް އިސްތިއުނާފް ފޯމާ އެއްކޮށް ނެތްތޯ ލިބިވަޑައިފަ؟ މި ދެންނެވި އެންމެ ފުރަތަމަ މައްސަލަ ހިނގިއެއް ނޫންތޯ؟ އާދެ، އާދެ. އާދެ، އޯކޭ. ދެން އިސްތިއުނާފް ފޯމާ އެކީގަ ހުށައަޅުއްވާފަވާ ލިޔުމުގަ ވެސް އެބަ އުޅޭ ދެއްތޯ އޮޅުންތަކެއް. އާދެ. 2021 އެބަ އުޅޭ، 2022ގަ ނިންމުން އައިސްފަ އޮތީ. އެހެންވެ މިކަންކަން ވެސް ސާފުކޮށްދެއްވާފަ. އަޅުގަނޑުމެން ފުރުސަތެއް އަރުވާނަން އިނގޭތޯ މި ކުރި ސުވާލަށް ޖަވާބެއް ހޯއްދަވައިގެން ވަޑައިގަންނަވަން. އަދި ތަންކޮޅެއް އަވަހަށް އަޑުއެހުމެއް ތާވަލު ކުރެވޭތޯ ވެސް މަސައްކަތް ކުރާނަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އަޑުއެހުމުގެ ކުރިއަށް ތިބޭފުޅުންގެ ފަރާތްޕުޅުން މި މައުލޫމާތުތައް ފޯރުކޮށްދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. އާދެ، ފޯރުކޮށްދޭނަން. އަޅުގަނޑުމެން އެހެންވީމަ މި މައްސަލާގަ މިއަދު ފުރަތަމަ އަޑުއެހުން ބޭއްވުނު އިރު ބައެއް ކަންކަން ސާފު ނުވާތީއާ އެކީގަ އިތުރު ފުރުސަތެއް އަރުވާފަ އަޅުގަނޑުމެން އަޑުއެހުން ބާއްވާނަން އިނގޭތޯ؟ ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ.